뭘 하던 대로 그냥 하시면 돼요. 그래요? 네. 대본에 지금 적혀있기는 하죠. 긴장을 왜 하세요? 긴장을 왜 하세요? 입사한 지 얼마 안 돼가지고. 지금 촬영하게 생겼어요. 긴장은 제가 되죠. 저 오늘 여기 처음 하는데. 본인이 왜 긴장하세요? 아, 저 어떻게. 네, 누울까요? 그래요? 누워요? 아니면 어떻게? 네? 누울까요? 아니요. 네, 하시죠. 어떻게 해야 돼요, 저요? 대본은 없이 네, 그냥 막. 진짜 설명 아무것도 못해요, 그러면? 그냥 수면 나오면서 먼지만 얘기. 그냥 이 선은 어디 붙이는 선이고 뭐 보는 선이고 그런 그럼 그냥 대본대로 할게요. 대본대로 굳이 안 하셔도 돼요. 네. 그럼 생각이 잘 안 나실 거야. 그냥 정도는 저것도 다 외우고 오셨어요? 네, 며칠 안 됐길래. 똑똑하시다. 저는 2주만 넘어가 못 외워요. 그럼 왜 닦는 거예요? 전극 저항을 줄이기 위해서요. 무슨 저항이? 좀 저항한 적 없습니다. 전 선생님이 하라는 대로 하겠습니다. 몸에 이런 거 붙이고 자본 적이 없는데. 근데 제가 몸을 무호흡증까지는 모르겠는데 그건 뭐 일단 검사를 해봐야지 알 것 같고 몸을 많이 뒤척이거든요. 뭐 저 혼자 얘기하나요? 아주 긴장했어요? 네. 대화라는 건 사실 가는 맛도 있고 오는 맛도 있어야 되는데 저 같은 스타일 별로 안 좋아하시나 모르겠어요. 제가 말재주가 별로 없어가지고. MBTI가 어떻게 되세요? 저한테 MBTI 검사하러 한번 오세요. 네? 제가 정확히 한번 봐드릴게요. 네? 딱 보면 알죠. 그거 아니죠? 어떤가요? MBTI 검사 해보셨어요? 아주 옛날에. I죠, I. 네. 전 E예요, E. 상극이 훨씬 나아요. 같은 저거면 정신없어. 요즘 이런 수면 검사를 하러 오시는 분들이 많으신가요? 네. 현대인들의 어떤 고질병이죠, 사실. 아니에요, 가만히 있을게요. 외롭네요. 좀.